কার্ড। না, না, অখন একটু অফিসো আছি। না, অফিসো যে কাম শেষ, ফ্রিও আছি এখন বর্তমানে। আহা, জান, তুমি চাইলে তো আমি প্রেমর সাগরো ডুব দিতে রাজি তোমারে লইয়া। অয়। বস, রীতা ম্যাডামে ফোন দিলাইছইন। ওনাকে বলো ভিতরে আসতে। আচ্ছা জান, আমার একটা জরুরি মিটিং, আমি তোমারে পরে ফোন করিয়ার। আচ্ছা, ওকে, রাখি। এ গুলামর ফুয়া, অনো যে ফোনো কইলে, যে হুনলো, তোর মায়ে যে অখন হুনতে, বাদে কইতে পারলে না নি, আস্তে সরি রে বা, আমি হুনছি না, আমি দেখছি, দেখে তোমারে কইলাম। ফোন ওটা দেখ, কোনটা আইছে? ও, ওটা আইছে। জান, লেট অইছে মানে বুঝো না নি, আমি কত বিজি থাকি। আসলে বিজির মাঝেও তোমার কথা আমার মনো পড়ে, মনো রাখি। তুমি মনো করো নি আমি ভুলি গেছি? না, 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 কুনু সময় ইটা মনো করিও না। আমি তোমারে আমার থাকি, আমার নিজর থাকি আমি তোমারে বেশি ভালা পাই। তুমি কেনে সন্দেহ করতায় আমারে? আমি অত বিজির পরেও, এর পরেও তোমার কথা মনো রাখি জান। তুমি কুনু সময় ইটা মনো করিও না জান, আমি যে তোমারে ভালা পাই না। কখনো না। আমি আমার থাকিও কইলাম না নি জান, তোমারে বেশি ভালা পাই। তুমি কুনু সময় সন্দেহ করবায় না। আরে আমার কাম টাম সব কিছু বাদ তোমার লাগি। তুমি চাইলে কও, সব কিছু বাদ দিলাইমু। ওই, কও, হুনিয়ার। না, না। ইলা নায়, জান। তুমি বুঝো? বস, আয়েশা ম্যাডামে ফোন দিলাইছইন। আচ্ছা জান, আমি ফোনটা রাখি, আম্মায় চাইরটা ফোন দিয়ারছইন, তোমার লগে আমি পরে মাতিয়ার। তে রাখি, হ্যাঁ? তোমার মায়ে যে হুনছে, তোমারে আমি কইলাম, আস্তে মাততায়, আস্তে মাততায়। হ্যালো, জান। ও জান, ভালা আছি। তুমি কিতা কররায়? তুমি আমার পাকনা টমেটো। অয় জান, অয়। না, না, আমিও তো বইয়া, অফিসো বইয়া একটু রিল্যাক্স কররাম। তোমার কথা মনো অইছে, তুমি ফোন দিলাইছো। অয়, তুমি বিশ্বাস করো জান, তুমি আমার পাকনা টমেটো, পাকনা আম, পিয়ারি কুলু কুলু, বুঝছো নি? তুমি আমারে অবিশ্বাস করিও না জান, অবিশ্বাস করিও না। অয় জান, আমি ভালা আছি জান। অয় জান, অয়, ওই তো তুমি কিতা কইছলায়? ও, আংটি একটার কথা কইছো। ইগু কুনু ব্যাপার না, ইটা তো তোমারে দিলাইমু। ও, হ্যালো, বসে আয়েশা ম্যাডামর লগে মাতরা। আচ্ছা, আচ্ছা, রাখি দা। হ্যালো। ও, হ্যালো জান। ও, আয়েশা। না, না, তাইন আমার অফিসর এক কলিগ। তানরে দিয়া ফাইল একটা জমা করাইছলাম, অউ বিষয়ে থুড়া মাতো আছলাম। আর কিচ্ছু না। আচ্ছা, তে ঠিক আছে, আমি তোমার লগে একটু পরে মাতি, আমি একটু বিজি। আমি আবার ফোন দিরাম তোমারে। ওকে, ওকে জান, ওকে, আল্লাহ। আইস তোরে। Sorry, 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 sorry. এই, সরি কস কিতা, অনো বা। ও বা, আইজ তোর মা চাইরোগুর গেছে ধরা খাবাইয়া আছিলে। আইজ কুনখান লইয়া খাড়াইছে? এই, কুনখান লইয়া খাড়াইছে? কাম দোকান, তে তো কইয়া, কয়বার তোরে না করছি তুই কইতে না, জুরে কইতে না, কয়বার কইছস? তুমি তো আমারে মাততাম না, তো আমিও মাতি না, মাতি না। তোরে আমি কইছি নি ফোনো মাততে, তোর মার গেছে ধরা খাবাইছস। এই চুপ রাখ, আমি যেখান কই ওখান হুনস না, আরো বলন করস, ফোনো লাগি যাস মাতো। এখন তোর শাস্তি অইলো কিতা জানোস নি? অনো আমি যত সময় পর্যন্ত অফিসো আইছি না, তত সময় তোরে কানো ধরি উঠাত বওয়াত আইয়া পাইতাম। বুঝছস? উঠ, উঠ, কানো ধর। ও কানো ধর, উঠ। উঠ বস, করাত থাক। উঠ বস, করাত থাক। করাত, এই, বো, পুরা বইতে। ওলা উঠতে। পুরা বো। এই, চুরো যা। বাটপারি কর, বাটপারি কর, মারিলি। উঠ, OLA, OLA, OLA. OLA করতে থাকবে। আমি যত সময় আইছি না, আইয়া পাইতাম। আর নাইলে জানে মারিলিমু আইজকু। হ্যাঁ, মার গেছে ধরা খাওয়াই দিছিলাম আইজকু আমার। ওলা বো। আয় রে বাবা, গেছে গি রে বা সোনা, কেবল দুগলু বাগছে। অইছে রে সোনা, আমার আর ভালা লাগে না। দেখো, কয়টা মোবাইল না? একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা। পাঁচটা যে কয়গো নম্বর আছে, খালি ফুরিন্তরই নম্বরটা, serial by serial, serial by serial. কার নাম কোন সময় মনো রাখতাম, ইটা আমার ঠিক নাই। আর একটা চাকরি লইছলাম, ইটা রাস্তা আমার লাগাইতে পারতাম না রে বা সোনা। ইয়া, ইয়া, মাবুদ, ইয়া, মাবুদ। খাইবে না রে তো। কররা। একদিন আল্লার বিচার আল্লায় ঠিকউ করবা। ভুল বুঝে চলে যাও, যত খুশি ব্যথা দাও, সব ব্যথা নীরবে সইব। তোমার লেখা গানটা যে গাইব বন্ধুরে, তোমার লেখা গানটা যে গাইব। ভুল বুঝে চলে যাও, যত খুশি ব্যথা দাও, সব ব্যথা নীরবে সইব। তোমার লেখা গানটা যে গাইব বন্ধুরে, তোমার লেখা গানটা যে গাইব। ফুল বাগানে মন গগনে তুমি বনমালী, সেদিন হয়তো আমি ছিলাম প্রথম গানের কলি। ফুল বাগানে মন গগনে তুমি বনমালী, সেদিন হয়তো আমি ছিলাম প্রথম গানের কলি। ভাবনা জীবনের স্বাদ নিয়ে শুধু অপবাদ, সবই তো নীরবে সইব। বন্ধুরে, তোমার লেখা গানটা যে গাইব বন্ধুরে, লেখা গান আমি গাইব। যে গানের বিনিময়ে ভালোবাসাবাসি, সে গানে ছিল আমার মুক্ত ঝরা হাসি। ভাবনা জীবনের স্বাদ নিয়ে। এরে, আল্লাহর মুখে চাইয়া গানটা ফুল বন্ধ করো। কেনে, গান বন্ধ করতাম কেনে? গানে তোমার কুনু অসুবিধা অর নি, কুনু ডিস্টার্ব অর নি? জি না, আপনার গানে আমার কুনু অসুবিধা অর না। আপনে এগুলো উঠউক্কা, উঠিয়া আমার ফুড়ি কলেজ ছুটি অইব, লইয়া লগে করিয়া বাড়িত আউক্কা। কিতা যে মাতো, আমার ফুড়িয়ে কিতা রাস্তাঘাট চিনে না নি? ফুড়িরে আবার আগুয়াইয়া আনা লাগতো কেনে? রাস্তাঘাট চিনতো না কেনে? রাস্তাঘাট ঠিকই চিনে। রাস্তাঘাটে যে বেহায়া ফুয়াইন অকল আছে, ইতা ফুয়াইন্তরে ডরায়। তুমি গিয়া লইয়া আও গিয়া। সোনার ফুড়িয়ে যদি রাস্তাঘাট ডরাইয়া চলা লাগে, তে তো সোনাইয়ে হামনাত লইয়া পানি খাইয়া মরি যিতা। এরে হুনো, অত মাত না মাততে, আমার ফুড়িয়ে কইছে কলেজ ছুটি অইলে তুমি যাইতায়, গিয়া লইয়া আইতায়। যাও এগুলো। কিগুর ফুয়াইন? কার ফুয়াইন্তে সোনার ফুড়ির লগে লাগে? হ্যাঁ? কও চাই দেখি। তার একদিন আর নাইলে আমার ওইদিন যায় যাইব অখন। আর কে? অউ যে জগলু প্রেমিক, আমার ফুড়িরে কলেজ থাকি আইতে যাইতে ডিস্টার্ব করে। আমারে আইয়া বারবার বাড়িত কয়, তুমি যাও গিয়া লইয়া আও তাইরে। আইজ তার কপালো বড় খারাপই আছে। সোনার ফুড়ির লগে খালি বানুয়াটি করে, নায় নি? ইনো বড় বড় না মাতিয়া, জলদি যাও। তুমি আর ফয়সাল ফালাইলায় নি। বড় বড় কিতা মাতিলাম আমি? যাও, তুমি ঘরো যাও, আমি যাইয়ার না। আচ্ছা, আমি যাইমু নে, আমার চিন্তা করা লাগতো না। মনে হয় খালি বড় বড় মাতো। গাঁও নষ্ট করতে অইলে 100টা শয়তান লাগে না, একটা শয়তানও যথেষ্ট। বুঝছো নি? আসসালামু আলাইকুম চাচা, ভালা আছো নি বা? আলহামদুলিল্লাহ, আল্লায় যেলা রাখছইন রে বাবা, ভালা। কিতা একলা একলা মাতি মাতি আও? আর কইরায় নি রে বাবা, গাঁও নষ্ট করতে অইলে, বুঝছো নি, 100টা শয়তান লাগে না, বাঘর দুইতর একটা শয়তান অইলেউ যথেষ্ট। ও বা চাচা, বুঝলাম না, তুমি কার কথা কইরায়, এগুলা ক্লিয়ার করিয়া কও। আর কইরায় নি বা, অউ যে প্রেমিক জগলু, 100টা মোবাইল লইয়া 100গু ফুড়ির লগে খালি ফোন করে। হায় রে হায়, চাচা রে বা, ইগুর মাত তুমি কেনে মাতরায় রে বা? ইগুর নাম মুখো লইলেউ মুখো ঘিনা করে। করের কিতা দেখরায় নি? তার মতো অত খারাপ ফুয়া আমি জীবনেও দেখছি না। অখন মজার এক খবর হুনো, হেদিন নু তার বিচার একটা আইছিল। বিচার? কিওর বিচার বা? ও হুনো চাচা, হেদিন নু ইয়া ফুড়িরে রং নম্বরে ফোন দিলাইছে। ফোন দেওয়ার বাদে অখন ই ফুড়িরে কয় হে বুলে বালা পায়। আর ই ফুড়ি তো আছিল পুলিশর বইন। ইগিয়ে গিয়া লাগাইছে থানাত মামলা। মামলা লাগানির বাদে পুলিশে তুকাই তুকাইয়া আইছে। আওয়ার বাদে তারে ওয়ার্নিং দিয়া গেছে, আর কুনুদিন যদি ইতা করে, তে বালা করি ফাঁসাত দিব কয়টা নি। অইছে না রে বেটা, তারে ধরিয়া নিয়া গিটায় গিটায় জুড়ে জুড়ায় এমন বাদাম দিত আছিল রে, তউ ঠিক অইল। ও বা চাচা, আচ্ছা হুনো চাইন, ইগুর মা বাপে ইগুরে কুন্তা কইন না নি, ইগু যত বেকন্ট্রোলে চলাফিরা করে? ও হুনো ভাতিজা, ফুয়া ফুড়িন যখন মা বাপর অবাধ্য অইযায়, তখন মা বাপে লগ ছাড়ি দে। ও বা চাচা, অখন ইগে কিতা অতা করতো নি? গাঁওর যে ইজ্জত সম্মান নষ্ট করি ফালাই দের, অগুরে হকলে মিলিয়া ঠিক করা লাগবো। ইগুরে ঠিক করা যাইবো। তবে রে বাবা, গাঁওর ময় মুরব্বিন্তরে কওয়া লাগবো, বুঝছো নি? ইয়ং জেনারেশন যেরা আছইন, সবরে কওয়া লাগবো, ঘরে ঘরে গিয়া কওয়া লাগবো। তো গিয়া ইগুরে ঠিক করা যাইবো, কারণ মা বাপে তো ইগুরে ঠিক করতো পারছে না। আমরা হকলে মিলিয়া বইয়া ইগুরে ঠিক করমু। আমারে পাইবা চাচা, ইলা শয়তানরে ঠিক করতে আমি রাজি। রাজি যুদি থাকো, তাইলে তুমাতানর ইয়ং জেনারেশন যেরা আছে নায়নি, অউ এরা লইয়া একদিন বই যিমু। সবরে কিন্তু আমি লগে রাখমু, আমি মিটিং ডাকমু দরকার অয়। ডাকিয়া বৈঠক বওয়াইয়া ইগুরে ঠিক করতে বলে। আইও কয়েস, I love you, আমি তুমায় নিয়া চিটাগাং যাই। ওকে চাচা, ওকে চাচা। হ্যাঁ, তুমি ঠিক আছো ভাতিজা। তে ভাতিজা, বাগনা ফরিদর বাড়ি মিটিং ফালাই দিমু, বুঝছো নি? তে এখন আমি যাইরাম। আচ্ছা, আচ্ছা, যাও, ওকে। বুঝছো? ওকে। কারণ ইগু অইলো শয়তান, বুঝছো নি? কুড়ালি মারবো, বুঝছো নি? আচ্ছা, আচ্ছা, কেয়ারফুল থাকিও তুমি তাই। আসসালামু আলাইকুম। ডরাইও না, বুঝছো নি ভাতিজা? মা, মজা লাগে না রে, মাইনা খাইয়া আমার মতো রে মা। তুমি কোথায়? বুকের জবান ব্যথা, কান্নার নোনা জলে, ঢেউ ভাঙে চোখের নদীতে। আব্দুল কাশিম, অনো উবা, কই যাইতে? এনে বা, কিতা কইতায় নি, আমি দোকানো যাইতাম। আসলে বিষয় অইছে গিয়া, তোরে কয়টা দিন ধরি তুকাইয়ার, তোরে ললিপপ খাওয়াইতাম। তুমি তো আমারে কুনুদিন ললিপপ খাওয়াইতে না, তে অখন কেনে ললিপপ খাওয়াইতায়? এরে, হুন আমি কই, তুই আমার কিতা লাগস ইখান জানোস নি? জানোস না। তেউ হুন, আমার বাফর চাচার ঘরর, বনি ঘরর, বাগনির ঘরর, নাতিনর ঘরর ফন্তি। এ তো তুমি আমরার আপন কুটুম্বা। অয়, আপন কুটুম্ব। আচ্ছা, আচ্ছা, ফালা, ছাড়, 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 ফালা দি। আচ্ছা, হুন, হুন, হুন। অনো উবা, অনো উবা, অনো উবা। ধর, ধর। ও 20 টেকা নে, ধর। দোকানো গিয়া ললিপপ যেটা পাস, অগুইন তুই খাইবে। তুমি কি হাতে আমারে টেকা দিলাইছো বা? অয়, অয়, তোরে টেকা দিছি। 20 টেকা দিলাইছো রে বা। এ আমার কিটি কিটি টেকা বে। হিয়াল কুত্তায় খাইরা, তুই 20 টেকা খাইলে আড়ুয়ায় কিতা অইবো আমার? হুন, আরো পাইবে, অসুবিধা নাই, যদি একটা কথা আমার হুনস। ও, তুমি আমি কিতা করতাম? আমি আব্দুল কাদেমে ওয়ান্টুর ভিতরে করিয়া দিলাইমু। অউ যে তোর ভাতিজি, সুনাই চাচার ফুড়ি, অগুতার নম্বরটা আমারে আনিয়া দিতে পারবে নি? ইয়া, অগুর নাম্বার নি বা, অগুর নাম্বারটা আমার মুখস্থ আছে বা। রুশে নম্বর কো, রুশে নম্বর কো। মোবাইল বার করো বা। 086, এরপরে অইলো অইছে নি? অয়, অইছে, অইছে। আমার কথা হুন, তোর যে সময় ললিপপ দরকার লাগবো, আমার গেছ থাকি আইস, আইয়া নিস ললিপপ টেকা। ঠিক আছে? ঠিক আছে রে বা, জগলু ভাই, তুমি আমার একটা আপন মানুষ রে বা। অইছে, অইছে। ঠিক আছে, যা। ললিপপে ধরলে আমি আইমু। আচ্ছা, ঠিক আছে। যাই হোক, অখন তো আমার জানর নম্বর পাইছি, অখন তো আমি গিয়াউ ফোন লাগাই দিমু। আমার জানের স্বপ্নর নায়িকা আমার বউত দিন পরে মিলি গেছে নম্বর, অখন তো আমি পাইলিছি। ও পিয়া, ও পিয়া, তুমি কোথায়? বুকে জবান ব্যথা। ওই শামসু। আরে বা, আরে বা। চুর কারে ডাকে? তুই নু বস মারাইরে নি। এক নম্বর কামচুর নু তুই। ইনো কিতা কররে, অউলা হুঙ্গাইয়া ঘুমাইরে। আর চুর অখন দেখাইরে আমারে, চুর, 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 চুর। ঘুম লাগি গেছে রে বা, কিতা করতাম? ঘুম লাগতো কি ডিউটির সময়? এই, ঘুম লাগতো কিতা? ঘুম লাগতো কিতা? ও বস, ও বস, ভুল অই গেছে রে বা, ছাড়ি দেও রে বা, আইজকুর লাগি ছাড়ি দেও রে বা। আমার ঘুম একটু লাগি গেছে রে বা, আর করতাম না রে বা। তুমি এমনেও বারোইয়া গেছলায় রে বা, আমার আর ভালা লাগছিল না রে বা, ঘুমাই গেছিলাম রে বা, হুঙ্গানি ফালাইছি রে বা। আর তোমার দুইখান পাও ধরি রে বা, ছাড়ি দেও রে বা, ইয়া, ইয়া, কানো বেদনা করে। ছাড়ি দিতাম তোরে, তোর শাস্তি নইলে তো ছাড়তাম পারিয়ার না রে। আইজ জানোস নি কয়গুর লগে দেখা করি আইছি? 8 নম্বর, 9 নম্বর, 10 নম্বর, প্রায় 14গুর লগে দেখা করি আইছি, গার্লফ্রেন্ডর লগে। আমি খুব টায়ার্ড। তুই এক কাম কর, আমারে অনো বইমু, মাসাজ করিয়া দে, চুল টুল টানিয়া দে বালা করি। অটা অইলো তোর শাস্তি আইজকু। বুঝছস? আচ্ছা রে ছাড়ো। কইলে তোমার মেসেজ না মেসেজ। আচ্ছা, ছাড়ো রে, ছাড়ো। আচ্ছা, ছাড়ছি। ইয়া আল্লাহ মাবুদ, ইতা কিতা ডিউটি লইলাম? শাস্তির তাই শাস্তি আমার বেশি অই যায়। ইয়া আল্লাহ। আর মাতিস না, ঠিক আছে? ইয়া আল্লাহ। কান্দো, অনো, অনো দে, অনো বেদনা কর। যে বেদনা করে রে, খুব টায়ার্ড। খুব টায়ার্ড। এই বাবা, ফোন আইছে, ফোন আইছে। অনো দে, অনো। হ্যালো জান, কিতা কররায় জান? না জান, ও তো অফিসো বই রইছি জান। ও জান, না, একটু রিল্যাক্স করিয়ার, একটু টায়ার্ড অই গেছি, এর লাগি রিল্যাক্স করিয়ার জান। হালার হালারে জানে খুব তাপা মারি কুড়াই লিতাম। আহা, তুমি তো জানো জান, আমি তুমার অপেক্ষা করি। আমার অফিসর কামর ফাঁকে দিও তুমার লাগি অপেক্ষা করি, অপেক্ষা করি। আরো কত কিছু মনো পড়ে, হউ যে মনো আছে নি, অউগুলাও কিন্তু আমার মনো অয় জান। তুমি কিতা আমার কথা মনো করো নি? আল্লায় মনো কয় ইবলিশ শয়তানর লগে তোরে বানাইছইন, আর না অত বেইমান অইলে কিলা? হয় ডার্লিং, না না, ঠিক আছে, তুমি যেখান কইছো ঠিক আছে। আরে যাইমু নে, কুনু অসুবিধা নাই, তুমি কুনু টেনশন করিও না। অয়। আচ্ছা ডার্লিং, আমার বস এখন আইছইন, একটু পরে তুমার লগে আমি যোগাযোগ করি, একটু পরেউ ফোন দিয়ার। আচ্ছা, আচ্ছা, ওকে, ওকে। কিওর বসে ফোন দিছো? তার কুন শয়তানিয়ে ফোন দিছে, মাতুক দে। তুমারে পাওয়ার লাগি ই জীবনটা বাজি রাখতে রাজি, তবে সবতার পরে তুমারে পাইতে অইবো জান। অয় জান। আল্লাহ, অত জাগা জমিনর মাত মাতরায় নি, ইতা তো অটাল আছে। এরপরে আমার বাপে যত সোনা থইয়া গেছইন, ইতা সোনা মনো করিলাও তুমারে কাবিনো ডালিয়া দিলাইবো, ডালিয়া দিলাইবো জান। তুমি টেনশনও করিও না জান। ইতা কিতা মাতো? তুমি জাগা চাও নি না স্বর্ণ চাও? স্বর্ণ কয়েক ভরি দিতাম পারমু তুমারে। আর জাগা তুমার কাবিনো দিলাইমু 20 কিয়ার, 20 কিয়ার দিলাইমু। ইতা রাস্তার কান্দার জাগা। আমার বাপে রাস্তার কান্দাত ইতা বলকা বলকা জমিন থইয়া গেছইন, দেখলে ডরাইবায় তুমি। অতা জমিন তুমি চাইলে দিলাইমু জান। সব কথার বাদে জান, তুমারে আমি পাওয়াউ লাগবো, বুঝছো নি? ও মুরব্বি সাব, খাড়াও, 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 খাড়াও। কেনে বা, কুনতা কইতায় নি? কইতাম আছলাম না, তবে অখন কওয়া লাগে। কিতা কইতায় তাড়াতাড়ি কও, আমার খুব দরকার, আমি আরো কানো যাইতাম। কিওর দরকার বা বাবাজি? সব জিনিসো মাতো মিয়া, তুমার খাইছলত খুব খারাপ। বুঝলাম না রে বা, ইনো আমার খাইছলত খারাপ অইলো কেমনে? তে কিতা কও, সময় নাই, গানো যাইতাম। কিতা কও বা, গানো যাইতায়? অয়, অয়, ডিস্কো ফুলমতি আইবা। ও বাজি, তুমার বয়স কত গা? কেনে বা, কিতা কথায় আমার বয়স দিয়া? তুমি যে গানো যাইতায়, এর লাগি তুমার বয়স জিকা করলাম। তুমার নু দাড়ি দুড়ি পাকি গেছে রে বা। এই বয়স তো আর বেশি নায়, এমনেউ দাড়ি পাকি গেছে, বয়স আনুমানিক 25 বছর অইবো। অয়, অয়, ইতা শুনাইয়ে বুঝরাম, আসমানর ফাপে আর জমিনর তাপে তুমার দাড়ি পাকি গেছে। দুরু মিয়া, তুমি আস্তা আস্তা খুব ফেরত। অয়, অয়, ফেরত অইমু না নি, উচিত মাত মাতিলিছি, দাড়ি দুড়ি পাকি গেছে, গিয়া ডিংসো ডেংসার দেখতায় গিয়া না। যাও হবায়দি, আমি আমার বায় যাইয়ার। ও ঝিনুক বানু, ঝিনুক বানু গো, ও ঝিনুক বানু, হায় রে হায়, ডাকতে ডাকতে হেরান অই গেলাম, বুকে খালি দৌড়াত দৌড়াত মারে। কই, কত সময় থাকি তুমারে ডাকিয়ার, তুমি বারো না কেনে? অখন নি আইছো তুমি বাড়িত? কুন সময় গেলায় বারইয়া, আওয়ার কুনু খোঁজ খবর নাই। এর লাগি বাড়ির কথা ভুলিলিতায় নি, বাড়ির যে মানুষ উনুষ আছইন, এরার কথা মনো নাই নি? আর কিচ্ছু লাগে না, খালি মাইনষর বিচার করলে কামাইবো। আচ্ছা, ইতা বাদ দেও, আমার আম্মাজান ঘরো আইছইন নি? আমি আমার ফুড়িরে আনাত যাইতাম পারছি না, বুঝছো নি? ফরিদ মামুর ঘরো বইয়া গিয়া, অউ লন্ডনি ফরিদ মামু আকি, ঘরো বইয়া গিয়া বিচার আচার করিয়া আরি গেলা ফাউরি লাইছি। আইছইন নি আমার মা? অয়, অয়, তাই আইছে। আইয়া তুমার বার চার। তুমি আইলে তাই ভাত খাইতো। অউ দেখছো নি, মা তো মাউ, ফুয়ারে ফালাইয়া কুনু সময় ভাত খাইতা নায়। এরে, জগলুরে কুনতা কইছো নি তুমি? জগলুরে কইতাম, অউ আরো মাত মাতিরে নি, মাথার চান্দি উন্দি গরম অই যায়। ইগুরে কুনদিন আমি এমন ঠিক করা দিমু কি? না, না, পারে না। সুন্দর করি তারে বুঝাইলিও, ঝামেলা করার কুনু দরকার নাই। না, না, ইতা শয়তান অকলরে বান্ধিয়া ফেটলেও দুঃখ নাই। ওই যে, ইতা বাদ দেও। ফুড়ি আইয়া অপেক্ষা করে কলেজ থাকি তুমার লগে ভাত খাইতো। ওই, ওই, আমার মাইয়ে বার চার, ভাত খাইতাম করি। আচ্ছা, তো চলো ঘরো, ঘরো, যাও, হাঁটো। ও আইছি। মাইজি, আইছি বাবা, আইছি। তুমি বার চাইরায় নি বাবা, লাগি বার চাইরায় নি, হ্যাঁ? বাপের মাইয়া, একবার চাইয়া গো, ভাব লাগাইয়া পরাণ কাড়িলা। রূপের মাইয়া, একবার চাইয়া গো। এই! ইনো গান গাছ কিতা? আর বাড়ি মুখা উকি দুকি কিতা মারো? কই উকি দুকি মারলাম? আমি তো রাস্তা বায় যাইরাম। যাইরে গি, যাইরে গি তো বালা কথা। মুখ বন্ধ করিয়া যাইতে। ইখান ভদ্র লোকর বাড়ি। ইনো গান গাইয়া যাইতে কিতার লাগি? বুঝলাম না, গান আমার ব্যক্তিগত বিষয়। কুনানো গান গাইমু, কানো গাইতাম না, ইগু আমার ব্যক্তিগত বিষয়, ইগু তো তুমার বিষয় না। আমার বিষয় না তে কার বিষয়? আমার বাড়ির সামনে গিয়া তুই গান গাইরে, আবার উকি ঝুকি মাররে, ভদ্র লোকর বাড়ি। তুই গান গাইতে না, তুই হবায় গাইতে, ইনো গাইতে কেনে বেটা গান গাইতে তুই? তুমি বুঝলাম না, তুমি নিষেধ দিতায় কেনে? তে আমি নিষেধ দিতাম না, কে দিতো? আমার বাড়ির সামনে গান গাইরে। না, না, তুমার বাড়ি হোক আর যেসার বাড়ি হোক, আমি গান গাইমু, ইগু আমার বিষয়, আমি গান গাইতাম পারি। ইগু তোর বিষয় না, তুই গান গাইতে হবা না, আমাদের গাইয়া যা, আমার বাড়ি বায় আওয়াজ আইতে পারতো না, না করলাম। পাগলর বাড়ি করস নি? জি না, জি না, গান জগলুয়ে গাইবা, গান জগলুর কাম। তুই গান গা, তোর আওয়াজ আমার বাড়ি বায় যাইতে পারতো না। কার বাড়ি বায় আওয়াজ গেল, ইটা আমার দেখার বিষয় না, আমি রাস্তা বায় যাইয়ার, গান গাইমু আমি। ঠিক আছে, তুই রাস্তা বায়দি গান গাইয়া যার, যেতা মনে কয় তোর কর, পাগলর পাডু তোর কর, দেখার বিষয় নায়। অইলে তোর গানর শব্দ কিন্তু আমার বাড়ি বায় যাইতে পারতো না, নিষেধ দিলাম আমি। ও মিয়া, তুমি অত বেজাত কেনে? আমি রাস্তা মুখায় যাইমু, গান গাইয়া যাইমু, তুমার বাড়ির শব্দ গেলে আমি কিতা করতাম? ফেরত আমি নায় রে, ফেরত আমি নায়, ফেরত অইলো গি তুই। ই এলাকার মাঝে চিহ্নিত ফেরত অইলো গি তুই। তোর লাখান ফেরতরে ঠিক করতে অইলে, তোর লাখান পাগলরে ঠিক করতে অইলে আমি যাসমু যথেষ্ট। মুখ সামলাইয়া মাতিও, তুমি হয়তো আমারে চিনো না, আমি অইলাম প্রেমিক জগলু। আমার পিছনে শো শো ফুড়িন লাইন ধরিয়া থাকইন। আর তুমারে কে বালা পাইতো? তুমি তো আমার বিরোধিতা করবায়। তুমি নু কালা, তুমারে কুনুগে বালা পাইতো নায়। ইগুর মর্ম তুমি বুঝতায় নায়। আমি অইলাম প্রেমিক জগলু, মনো রাখিও। আসাইলে রে, পাগল আসাইলে, তুমরারে এমনু মানষে কইন নি সিরিয়ালে পাগল অই যায়। অউ যে কইলে, শো শো ফুড়িন তোর লগে পাগল। ইতা কিগুন জানোস নি? সিটিসেল, একটেল, অউ অতা যেগুইন্তর নেটওয়ার্ক নাই, অউ অতা তোর লাগি পাগল। তুমি তো কইবায়, আসবায়, হুনো জগলুর কথা, পরে বুঝবায়। ইতা ফুড়িন দেখার বাদে হুশ তুমার জাগাত রইতো নায়। তুমারে নু আগে কইছি, তুমায় যেলা কালা, তুমার অখন দেখিয়ার ভিতরও তুমার কালা, তাইলে তুমি ইতা দেখবায় কিলা? ও, হুনো, হুনো, মর্ম বুঝতায় নায়। অখন হুনো, হুনো, আমি তোরে কই। ইতা আমি দেখিয়ালে বেহুশ অইমু কিতার লাগি জানোস নি? অউ যে নেটওয়ার্ক নাই, টিপাইলে নেট মিলে না, ইগুইন্তরে তো পাইলে এমনেউ বেহুশ, কাম করে না, উঠবো রাগ। নেট নিজর থাকলে পরার নেট পরে দেখতায়। আর আমরা যদিও কালা অই, তে গ্রামীণ ফোন, এগিয়ে চলো। আচ্ছা, অসুবিধা নাই, তুমি তুমারটা চালাইয়া যাও, জগলুয়ে চালাইবা, প্রেমিক জগলু। পাগলর পাগল, ছিস। যারে পাগলর পাগল, তোরে অখনউ ফিটিলাম অনে, বুঝছত নি? খালি শরীলো জুত নাই, এর বাদে বইন এগু বড় শিয়ান। হে বুলে প্রেমিক জগলু, আর নাইলে অখনউ দেখাই দিলাম অনে তোরে প্রেমিক জগলু কিলা। মাথার মগজ নষ্ট, গাঁওর মানষে সাতাইয়া একবারে বিনাশ করি ফালাইছে। অগুর বিচার, হগুর বিচার, অগুর বিচার, কুনবায় যাইতা? এরা আমার আড়ুয়া ভাই এগিয়ে সাতাইয়া যে বিনাশ করি ফালাই দের। বুঝছো নি? কুন সময় বাড়িত যায় আর কুন সময় রয় আর কুনো থাকে, কুনতা আগা মাথা তুকাইয়া পাই না। হ্যাঁ? বারে ফিরে চাও কেন বুঝি না গো, অন্তরে অন্তর মিশাইয়া আর জ্বালাইও না গো তুমি, আর জ্বালাইও না। ও বড় ভাই সাব, বড় ভাই সাব, গানটা আপনার থামাউক্কা। আমি যে আস্তা গাঁও তুকাইয়া তেনা তেনা হেনা হেনা অইযিয়ার, তুমি কই আছলায়? না বাবা, না, গান গাইরাম। ও, গানে লোক ধরিলছে নি? এই, তুই কান্দস কিতা লাগি? তোরে কান্দার মতো তো কুনতা কইলাম না আমি। গাইল্লাইলামও না, বকলামও না, মারলামও না, ধরলামও না, কুনতা তো কইলাম না। তে তুই কিতা লাগি কান্দস? ইয়া আল্লাহ, ই কিতা অইলো বা? হ্যাঁ? ইয়া আল্লাহ রে বা, ইস, ইয়া আল্লাহ, ই কিতা অইলো? হ্যাঁ? কিতা অইতে ধরিল না কিতা রে বা? হ্যাঁ? এই, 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 বন্ধ কর। কছাই, আমারে খুলিয়া কছাই, কিতা অইছে রে ভাই? না বাবা, না, আমার তো কিচ্ছু অইছে না মা। তে তুই কনে আসস, কনে কান্দস, কিতা রে ভাই বুঝলাম না। জরার মায় তোরে কান্দায় উন্দাইন না কিতা বে? ও বাবা, আমি কানলেও কও কান্দি কেনে, আটলেও কও আটি কেনে, আমি যাইতাম কই বা, কও যাই। আর যাওয়া লাগতো নায়, সারাদিন আছলায় কুন জাগাত বা, বড় ভাইসাব? আমি গেছলাম রূপ ভাইর দোকানো ললিপপ আনাত। ওই, ওই, বুঝছি। তুমারে তো ললিপপেউ খাইলো, খালি মিঠা খাইয়া, আর পেটো খালি কিরমি বানাইয়া, ঔষধ খালি ডেলা ডেলা আনিয়া দিতাম। আও, চলো ভাই, বাড়িত যাই। মজা লাগে, ও ভাই। আও, আইও, আইও, বাড়িত যাই, যাও, আইও, ও ভাই, যাও। আইও, আমারে আর কষ্ট দিও না। হ্যালো জান, তুমি আমার কইলজার আধাখান, তুমি আমার প্রাণর আধাখান, তুমি আমার জান আর জান, শুধু তুমি ছাড়া আর কিচ্ছু বুঝি না জান। হ্যাঁ, অখান কইরায় নি জান, তুমারে খাইতে দেখি, বইতে দেখি, ঘুমাইলেও দেখি, সজাগ অইলেও দেখি জান, তুমারে কিতা কইয়া বুঝাইমু জান, আমার ভাষা নাই জান, এত ভালা পাই তুমারে। অখান কইরায় নি, তে হুনো, বাংলাতে আমি তোমাকে ভালোবাসি, ইংরেজিতে I love you, আর হিন্দিতে मैं तुमसे प्यार करता हूँ। আর যদি কও উর্দুতে কইতাম, मुझे तुमसे मोहब्बत है। এখন যদি আর কিচ্ছু কও কওয়া লাগে জান, তাইলে আমি কইমু, এই পৃথিবীর বারাও যদি অন্য কুনু পৃথিবী থাকে, সবটায় মিলাইয়াও যতখান অইবো, তার চাইতেও আমি বেশি ভালোবাসি জান তুমারে। ভালোবাসা, ভালো লাগা, এক এই আরে, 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 তুই আমার ফুড়ির নম্বর আস্তা গাঁও বাটিতে আছলে নি, হ্যাঁ? আমি কিতা করতাম ভাই, আমারে 20 টেকা দিছে ললিপপ খাওয়ার লাগি, অতার লাগি আমি তুমার ফুড়ির নাম্বার দিলাইছি রে বা। এই, 20 টেকার নাম্বারর লাগি আমার ফুড়ির ইজ্জত বেচাত লাগি দিছে নি? ও, ইগুরে তো ইলা ঠিক করা যাইতো না। ইগুরে তো বালিয়া ফিট ও ভাই, যাও রে। দম লো, দম লো, খাড়া। ও তোরা তো ইলা বাড়িতে নিয়া ঘুরে পিটো। কি সাহস রে কথা? হে নাম্বার দিলাই আমার ফুড়ি। এই, অগুর নাম্বার তুই বলো, কইরা তো চাই। আমার ইজ্জত মারা লাগি গেছে। দেখরায় নি? আমার ইজ্জত মারা। কিতা অইছে বা, কিতা অইছে? তোরা আমি লাগি। কিতা কইতাম রে বাবা? আমার ওয়ালুয়া ভাই অগিয়ে, বুঝছো নি? আমার ফুড়ির নম্বর একটা দিলাইছে অউ প্রেমিক জগলু অগুরে। আর রাইতে বিয়ানে ফোন করিয়া প্রেমিক জগলু অগিয়ে আমার ফুড়িরে যা ডিস্টার্ব করা করে রে বাবা, কুনটা কইয়া শেষ করার মতো নায়। দেখরায় নি বা, ইগু কিতা আগুয়ানি আগুয়াইছে। ইগুরে তো দেখিয়ার আমি এক লাইন করা দরকার বা। ওই রে বাবা, ওই, ওই, ঠিক কথা কইরায় তুমি। ইগিয়ে গাঁওর ইজ্জত মারের। গাঁওর ইজ্জত মারের কিতা? মান সম্মানর উপরে আটু পানি লাগাই দিছে বেটা। আচ্ছা, ইগুরে এক লাইন করিয়া, চেয়ারম্যান এক লাইন করিয়া ইগুরে। তুমি তো ইয়ং জেনারেশন যেরা আছো, এরাও তো বেরিয়া হলে যে কথা পারবা। চেয়ারম্যান সহ এক লাইন করিয়া ইগুরে। চাচা, এখন আমার মাথার মাঝে রক্ত উঠি গেছে। ইগিয়ে যেতা অবস্থা করের, ইগুরে আমি গাঁওর চেয়ারম্যান হিসাবে লইয়া এক লাইন করিয়া। ওই রে বাবা, ওই, ওই করা লাগবো। বুঝছো নি ইগুরে? আইও, আমার লগে আইও, আইও। কত ফুড়িন তোর জীবন নষ্ট করে, ওগুরে ফোন করে, ওগুরে ফোন। তোমাকে চাই আমি আরো কাছে, তোমাকে বলার আরো কথা আছে, শুধু বলতে পারি না। আচ্ছা, জান, আমার একটা ভাই আইছইন, আমি তোমার লগে পরে। এই গুলাম, ও আরবার জুরে কইছে, কোন দিন মানুষ হইতে, মানুষ হইতে কোন দিন, মানুষ হইতে কোন দিন, কোন দিন মানুষ হইতে, মানুষ হইতে কোন দিন, মানুষ হইতে কোন দিন? এই সিয়াম, এই সিয়াম, এই। এই সিয়াম, এই, এই, কিতা অইছে? কিতা অইছে বে তোর? কিতা অইছে? আমি আর নাই রে বাবা তোমার লগে। আমি যাইরাম গি রে বাবা। আমি এই কেনে? আর নাই তোমার লগে। কেনে? কেনে যাইতে কি কেনে? কেনে তোমার আস্তা, আস্তা দিন আমি মিছা কথা মাতাইতে আমার সহ্য অয় না রে বাবা, আমি যাইরাম গি রে বাবা। তুই তো মুখ বন্ধ করিলে তো অইছে। আরে বাবা, আমি তোমার ইতা মিছা মাত রে বাবা, আমার সহ্য অয় না রে বাবা। ওই যাইস না বেটা, অনো আয় বে। ইয়া আল্লাহ, ইনোর মাঝে অখন অ্যাসিস্ট্যান্ট খুয়াইলিলাম, অখন আমার কিতা অইবো? ই অতগুরে আমি মেইনটেইন দিমু কিলা আল্লাহ? এক বিপদর মাঝে ফালাই দিছে। ও নিজর আখলে অ্যাসিস্ট্যান্ট গু খুয়াইলাম, অখন ই ফোন ইকুন সামাল দিতো কে? কও চাই, অতটা ফোন, ও ইগে ফোন দিব, ইগে ফোন দিব। হায় রে হায়, ইগুরে তো খুয়াইয়া অখন বড় বিপদর মাঝে পড়ছি। ই ফোন ইকুন সামালতাম পারতাম নায় আমি। সব টিন দেখি আর বন্ধ করা লাগবো। ও সোনা ভাই, আমারে বাঁচাও। আমি গলাত দড়ি দিয়া মরতাম। তুই গলার দড়ি দি কিলা লই মরতে? তুমি রে বাবা চেয়ারম্যান, তুমার লগে পুলিশ থাকে, আমি রে বাবা তুমারে কিচ্ছু কইতাম না। কেনে, আমারে কইলে কিতা অইবো? আমারে কও, কিতা বিষয় কও, হুনি আমি। তুমি আমার ভাইসাবরে পুলিশে ধরাইবা রে বাবা, তুমারে আমি চিনি রে বাবা। কয়দিন আগে যে মিছিল অইছিল, দেখছি পুলিশে তুমার লগে ঘুরাঘুরি করে রে বাবা। বুঝছো নি? এদিন থাকি আমি তুমারে চিনি রে বাবা। এরা পুলিশ অইলে কিতা অইবো? এরা তো কেউর লগে অন্যায়ভাবে লাগে না, যারা অন্যায় করে তারার লগে তো লাগে। আমি রে বাবা কেউর লগে অন্যায় করি না, বুঝছো নি? আমার লগে যাইও লাগবা রে বাবা, বুঝছো নি? আমার খালি একটাই অপরাধ, আমি ললিপপ খাই। না, না, আমি তোরে কুন্তা কইলাম নি? তুই কান্দস কিলা অখান ক, অখানতা বুঝি আমি। ওই যে প্রেমের জগলু নানি, এ নানি আমারে 20 টেকার ললিপপ খাওয়াইয়া, বুঝছো নি, আমার ভাতিজির নাম্বার নিছে গি। নিয়া অখন, বুঝছো নি, ডেইলি আমার ভাতিজিরে ফোন দে, ফোন দিয়া কয়, "I love you, I love you." ও আমারে ভাইসাবে, বুঝছো নি, বারবার খালি বাড়ি থাকি আমারে দৌড়াইয়া দেইন রে বা। তুমি ওলা আড়ুয়া রে, তুমি ললিপপ খাইয়া তুমার ভাতিজির নম্বর দিলাইলায়, হ্যাঁ? ওলা আড়ুয়া আছে নি দুনিয়াতে বউ? আমি যাইগি রে বা চেয়ারম্যান। আমি যাইগি রে বা চেয়ারম্যান সাব, ওই তো পয়সা মারা মনে হয় রে বা। চেয়ারম্যান সাব, আমারে মাফ করি দেওয়া যায় না নি? মুখ বন্ধ কর। মাফ করিয়া দিতা। একবারে বাড়িয়াইতে বাড়িয়াইতে একবারে জুড়া উঠে বেড়াইতে মুখটা পাগল কুমারী। ওয়া, তুমার তো মুখখান বন্ধ করো। কিতা অইছে আমারে খুলিয়া কও। আমি বিষয়টা বুঝি। চেয়ারম্যান সাব, কিতা কইতাম? আমার ফুড়ির নম্বর নিয়া হে ফোন করে, হে কয় ভালোবাসি, হে বুঝি প্রেমিক জগলু। চেয়ারম্যান সাব, খালি তানর ফুড়িরে নায়, আমার বইনর নম্বরটাও নিয়া ফোন দে, আরো বউত ফুড়িন্তরে ইলা ডিস্টার্ব করে। অউ নম্বর ইতা কই তনে পায়, আল্লায়উ জানে। কিতা রে জগলু, কিতা কইলি? তোর বিরুদ্ধে অত অভিযোগ কে লাগি? দেখউক্কা চেয়ারম্যান সাব, আমার নাম প্রেমিক জগলু, আর প্রেম করা অইলো গি আমার নিশা। আমার যে নাম, ই নামটা রইবো নি যদি প্রেম না করি? আর অউ যে গাঁও দেশর ফুড়িনগুন আছইন, ইগুইনতা আমি যদি প্রেম না করি, অন্য অন্য বায়দি প্রেম করবো, হগুর লগে হগুর লগে যাইবো, আর বাদে কিতা করবো, আপনে বিচার আচার করতা। ই আমি আমার সম্মানও রাখিলিলাম, নামর সম্মানটাও রইগেলো, তারাও ঘরে দুয়ারে রইগেলো। হুনরা নি চেয়ারম্যান সাব কিতা কর? তার মাতে বুঝা যার আমরার বইন ভাগনি ঘর ছাড়িয়া যাইতাগি। আর হে প্রেম করিয়া আটকাইয়া রাখের। জানে কর, জুতা লইয়া একবারে তার প্রেম করা হিকাই লাইতাম। এ কালা বেটা, তুই মুখ বন্ধ কর। আমি যদি দুষ করিয়াও থাকি, তোর লাখান ছোটলোকর জুতা দি আমারে মারা লাগবো নি? চেয়ারম্যান সাব, আপনে আর যদি মনো করইন আমি দুষ করছি, আমি অপরাধী, আপনার দামি জুতা দি আমারে মারউক্কা, এরপরেও আমারে ই ছোটলোকর জুতা দি আমারে মারাইন না যে। দেখরায় নি বা, কি জাত পাওয়ারর মাত মাতের, অত বড় অপরাধ করিয়াও কর হে অপরাধ করছে না। গাঁও দেশর ইজ্জত মারছে, মা বইনর ইজ্জত মারছে, আর কর হে অপরাধ করছে নি। অগুরে সবে ধরিয়া মারো। চেয়ারম্যান সাবে একটা যুক্তিসঙ্গত কথা কইছইন। গাঁওর হকলে বেরিয়া যদি ইগুরে উড়া না দেওয়া যায়, তাইলে ইগু ঠিক অইতো নায়। হ্যাঁ, সেইলা কিতা, এগুরে সবে উড়ো। ওই গো, ওই গো, ওই গো, আমারে মারিও না, ও মারিও না। আমার পিছনে 700 উড়ো, ও মারিও না আমারে। মারিও না রে, ও মারিও না।